โอ้ย เดี๋ยว อุ้ย โอ้ย ตึกแล้ว ตึกแล้ว เสร็จเว้ย โอ้ย เสร็จคาเบ็ดแล้วเว้ย โอ้ย แจ๋วแจ๋ว นี่ ใหญ่อีกแล้ว อุ้ย พวกนั้นเอ้ย ปลด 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 เฮ้ย ติดเว้ย นั่นน่ะ เอ้ย เออ ว่าอยู่ว่าเฮียน มาแล้ว ดึงแบบ นี่ เออ หาหม่องตกเบ็ดแล้วบัดนี้ เอา เอามาใส่เบ็ดปลาค่ออีกแล้วมื้อนี้ ยามมื้อแลง หาแนวกินแลง เออ หาแนวกินแลง มันสิได้บ่ได้จั่งว่ากัน ยังวะ คือจั่งสาดอยู่ สาดบ่เข้าบ่ ไฟบ่แฮง มันจั่งใด มันสิมอดล่ะ จั่งก็บ่ได้เหยื่อหยัง โอ้ มันคือเหยื่อหลายสาด เหยื่อก็แบบกลางคืน มันนี่ลงสาด เด่นชัยเดี๋ยวนี้คุมอำนาจได้อยู่บ้าน หึ เด่นชัย ครอบครัวพอบอกหาคนได้ ว่าเราในกลุ่มก่อน อันนั้นเราได้ อ๋อ บ่แม่นง่ายๆ เด้อครับ กว่าสิได้ปลาค่อใหญ่นี่ โอ้ย หม่นหาหม่องมันได้เนี่ย เราต้องหม่นหาหม่องมันเพิ่นว่า สิได้ของดีต้องหม่นเท่านั้น จักมันไปหลีอยู่ไส เออ จักมันไปหลีอยู่ไส นำหาไว้สิ เออ โหด จักไปขอไปขอ เออ เฮาต้องหม่นหามันอะยะ อันนี้โหด ถางฮูเข้าไปหามัน ตื่นบ่ เดี๋ยวมันเป็นสองครับ อ๋อ แม่น ตื่นแล้วก็เลย พอน้ำมันเดือด ครับ กว่าสิหาหม่องใส่เบ็ดปลาค่อได้ต้องหาหม่องหาบ่อนมันครับ ต้องแม่นครับ ต้องแม่น ต้องมีความชำนาญครับ ต้องแม่น อันนั้นบ่ได้ปลาค่อใหญ่ละครับ เออ มันต้องมุด มันต้องหม่น มันอยู่ไสน้ำไปเอา เออ ง่ายตัวนี่ ปลาค่อลูกทุ่งเฮาลุยอย่างเดียว ตอนนั้นเราว่า ยอมเราว่า ไอ้ยอม ยอมเจ้าแล้วเราว่า อันนี้กัน ใส่หม่องยอมเจ้าแล้วเราว่า แน่นอน โอ้ย ต้องมายอมข่อยดอกว่าซั่น เป็นหยังเหรอ จักแล้วเราว่า ยังเห็นเท่าใดก็มีแต่เต็มลัง เต็มลังเราว่า เราเป็นผู้มีประสบการณ์เรื่องปลา บอกแล้ว บอก โอ้ย บ่ต้องไปคิดปานนั้นดอกว่า สิค่อยได้เต็มลัง บ่ว่าหยังได้ว่า ไปดูได้ว่า มันเอาหาเกณฑ์ได้ว่า นักล่าปลาน้ำจืดต้องสายพิณแห่งพ่อครัวลูกทุ่ง เออ เดี๋ยวว่าสิไปล่าปลาทะเลว่าซั่น เรืออย่างเดียว บ่ทันมีเงินซื้อเรือ เออ เอ้ย ถืกแล้วบ่ ถืกแล้ว โอ้ย โอ้ย เดี๋ยว อุ้ย โอ้ย ถืกแล้วบ่ บ่ถืกแล้ว ถืกแล้ว เสร็จเว้ยเฮ้ย โอ้ย เสร็จคาเบ็ดแล้วเว้ย โอ้ย แจ๋วแจ๋ว นี่ ใหญ่อีกแล้ว อุ้ย พวกนั้นเอ้ย ปลด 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 เสร็จเลยเนาะ เออ แข็ง ถืกเฮิงเด้อ บ่ได้มายาม แข็งคาเบ็ดเลยว่ะ โอ้ย ถืกเฮิงแล้วนี่ ต้องใส่ละเมื่อถืกโลด เออ ถืกนำหลังเลยเนี่ย เอา ใส่เหยื่อใหม่ ก่อน ใส่เหยื่อใหม่ เออ มื้ออื่นหมาน มีคู่เด้อ เบิ่ง ใส่มุงน้อยหนึ่งก่อน เด้ มองนี่ ลองมองนี่ไหม ใส่เที่ยง ใส่เที่ยงอยู่ ใส่เที่ยงกันอยู่ ลองใส่เบ็ดกบเบิ่งดูบัดนี้ นี่แค่คือเก่าครับ หยาม หยาม แค่คือเก่า หยาม แม่นอยู่เด้อนี่ แม่นบ่ ถืกบ่ ถืกแล้วจักมันหยัง ถืกจักมันหยังดิ เบิ่งดู โอ้ย ยายก็ว่าเฮียนแล้วกันบ่รู้ เบิ่งดู บ่รู้ก็ว่าเพิ่นแหละ ก็ว่าแม่นแล้วคันบ่รู้ ยันโอนไปจังหน่อย โอ้ โอ้ย หลุดแล้วเฮ้ย เหม็นดีอยู่ เป็นเกาะแต่กบผือนี่แหละนี่ เฮ้ย ติดไว้นั่นนะ เอ้ย เออ ว่าอยู่ว่าเฮียน ว่าแล้ว ดึงแบบ นี่ เออ ว่าแล้วตั้งแต่มื้อนั้นแหละ เสร็จเหยื่อเฮาสอง แล้วเฮาบ่ได้จุ่มน้ำเนาะ เฮา เอ๊ะ คัน ลอยน้ำ คันบ่ข้ามบ่อยู่เด้อวะ มื้อหนึ่งมายามก็สงสัยอยู่แบบนี้แล้วว่ะ เออ มื้อนั้นเหยื่อเสียสอง แต่ว่าแบบ เอ๊ะ น้อยแล้วนี่ คันจำหนึ่งนี่ มันสิย่างเบ็ดเจ้า เออ มันสิหักเอา มันเสียก็กบผือนี่ มันสิเอามันขึ้น ได้ละครับ เอียนตัวนี้ ตั้งแต่มื้อนั้นพู้น เอ๊ะ ติดอยู่ ใส่เปลี่ยนเหยื่อติด เอ๊ะ เฮาบ่ได้จุ่มน้ำเนาะ เฮาก็ใส่ลอยๆ ไว้ มันก็บ่ เอียนเหยื่อจมแล้วยังสิได้กิน เออ มันกัดเขียดครึ่งหนึ่ง คล้ายๆ ว่ามันแบบงับแล้วมันดึงอะนะ เขียดขาดครึ่ง เอ๊ะ แล้วเทื่อนึงมันดึงเข้าก่อนั่น เฮาว่า เอ๊ะ ปลาหยังวะ โอ้ คนตีนี่ เออ เดี๋ยวมันมายังบ่เห็น นี่ ปลาไหล ปลาไหลครับ ปลาไหล ขอกันพุ่นเด้อ ต้มเป็ดวะเนี่ย พี่น้อง ต้มเป็ดวะเนี่ย โอ้ย กว่าสิได้ มันลงไปมุดกับกกไม้ เอียนนี่มันแห้งคักเลยเนี่ย โอ้ย เบ็ดทำหนึ่งมันหักถิ่มเลย มันกัดดิ นั่น น่ะ เพิ่นจุ่มเด้อ เพิ่นได้จุ่มแล้วเพิ่นสิกินเต็มที่นะ เออ เพิ่นสิงับ งับ งับ ได้แล้ว เสร็จ สุดท้ายก็ต้องเสร็จเฮาจนได้ เสร็จพ่อครัวลูกทุ่งจนได้ บ่รอด อยู่ไสพ่อครัวที่จัดการบ่ได้ เออ